안녕하십니까, 심해직입니다. 자, 오늘은 4월의 마지막 금요일, 내일은 쉬는 날입니다. 그래서 오늘 뭐 특별히 집에 사정이 생기지 않는 이상은 내일 스케줄대로 오랜만에 친구들하고 진홍인의 서킷에 가서 드리프트 차를 굴릴 수 있을 것 같아요. 네, 뭐 특별히 문제가 없어야 될 텐데 오늘 아무튼 그렇고요. 이제 완연한 봄을 지나 이제 여름의 문턱으로 가고 있습니다. 이번 주 일요일에 날씨가 온도가 뭐 29도가 되네 뭐 이런 얘기가 있는데 그냥 여름이죠. 그 정도 날씨면. 그래서 그래도 진짜 그날은 엄청나게 나올 것 같네요, 바이커들이. 블루투스하고 요거를 이제 카플레이를 이제 연결을 해놔가지고 오토바이하고는 연동을 안 해놨는데 최근에 연동을 했어요. 그래가지고 잭이 시켰는데 또 하필이면 또 잭이 반대쪽, 하나는 또 잭이 방향이 반대쪽에 와가지고 결국은 잘라가지고 다른 잭 또 못쓰는 잭 하나 또 그걸로 또 연결을 해가지고 지금 이제 만들었는데 뭐 소리 아주 잘 납니다. 예. 근데 이게 스피커가 출력이 약해서 그런지 뭐 오디오가 출력이 약한 건지 뭐 처음에도 그랬고 약간 소리가 이게 맑고 청량한 소리가 안 나고, 뭐 물론 이 오디오 세팅 들어가가지고 뭐 트래블하고 베이스 뭐 세팅 바꿔주는 게 있는데 뭐 크게 효과가 없어요. 근데 베이스는 좀 올라가긴 하는데 근데 크게 효과는 없어요. 그리고 이렇게 풍성한 소리는 나지 않습니다. 뒤에 울림통이 있는데도 불구하고 스피커 자체가 그렇게 크지 않아요. 그래도 스피커가 소리가 좀 제대로 나려면은 특히나 이 바이크들 쪽에서는 외부 소리가 많이 들어오기 때문에 그런 거를 정확하게 느끼려면 그래도 한 6인치, 7인치는 돼야 소리가 빵빵하게 나죠. 일단 스피커를 2개 정도만 달았을 경우에. 아무튼 대충 그날 비 오는 날 출퇴근하고서 그냥 덮어놨더니 그냥 난리도 아니네. 자, 이제 박스를 붙여가지고 오늘 또 되게 일찍 나왔어요. 이게 왜 일찍 나왔냐면 오늘 제가 개인적으로 또 매장 가서 작업할 일이 있어서, 물론 오토바이 쪽은 아니고 RC 쪽입니다. 그래서 그거를 작업하려고 하다 보니까 좀 일찍 나왔어요. 지금 8시가 아직 안 된 것 같은데 하여튼 좀 일찍 나왔어요. 그래서 이 시간대 가면 엄청 밀릴 건데 아무 생각 없이 그냥 나와버렸네. 자, 오늘은 마지막 주 금요일. 자, 여러분들도 마무리 잘 하시고 자, 즐거운 주말 되시기 바랍니다. 자, 저는 또 달립니다. 역시 차가 많아. 이 시간에는 많아. 자, 끼자. 중간에 끼자. 그래도 확실히 날이 좀 이제 풀려서 그런가 예열도 금방 되고, 뭐 물론 공랭 엔진이긴 하지만 뭐 그래도 한 오늘 같은 날씨에서는 지금 몇 도지? 15.5도네요 아침에. 지금 8시가 넘었구나. 5도인데 뭐 한 2-3분 정도면 그냥 뭐 벌써 엔진 오일 쪽 온도계가 확 올라가는 걸 볼 수 있어요. 벌써 지금 한 칸은 아직 안 됐지만 그래도 표시가 딱 나는 게 보이죠. 그것도 그렇고 음악도 듣기 좀 편해졌고, 그리고 저번에 망가진 HUD 그
단자가 두 개인데 그 하필이면은 남는 단자가 그 윈도우 쪽 앞에 스크린 쪽으로 이렇게 향하고 있어가지고 달릴 때 이렇게 비 오는 날은 그쪽으로 비바람이 타고 들어오니까 거기가 다 삭었더라고요. 그래가지고 이번에 그거는 완전히 망가져서 작동이 안 되고 언제서부턴가 자꾸 오작동을 하더라고요. 지 혼자 막 메뉴가 막 바뀌고 그러더니 그게 이제 그 초기 증상이었던 것 같아요. 이게 그러다가 어느 순간 안 들어오더라고요. 그래서 그건 버려버리고 다시 새로 하나 장만해서 장착을 했습니다. 진짜 어느새 이렇게 산에 나무 이파리가 그냥 풍성해졌는지 참 순식간입니다. 순식간. 이 계절은 무시 못해요 진짜. 오늘 여름 거를 오늘 입고 나왔는데 그냥 이 메시만 입으면 아직까지는 아침 저녁은 쌀쌀하기 때문에 속에는 그 기모티를 하나 입었어요. 그래서 따뜻합니다. 그리고 뭐 바이크 특성상 바람 저항을 굉장히 많이 공기를 찬바람을 억제를 해주니까 꽤 좋죠. 근데 벌써부터 두렵네. 이거 얼마나 밀릴래나. 여기서 딱 보일 텐데 안 밀리면 다행인데 안 밀릴 리가 있나 진짜. 여기 공공주택도 이제 많이 진행이 돼가는구나. 여기서부터야? 역시 이 시간에는 나오면 안 돼. 빨리 볼보리를 본가에서 갖고 와야 되겠네 진짜. 이제 날이 더워지면은 볼보리를 타고 다니는 게 헐 수월합니다. 뭐 지금도 마찬가지고 뭐 사실 추울 때도 그러고 볼보리가 편하죠. 볼보리가 세상 편하죠. 뭐 막힘없이 그냥 뭐 특히나 그 비전은 엄청 얇아요. 옆에서 보는 거와 다르게 완전 멸치입니다. 그래가지고 빠져나가기 최고예요. 그게 진짜. 뭐 박스 달면은 좀 얘기가 달라지겠지만은 저는 박스를 안 달았기 때문에 안 그래도 힘없는 스쿠터에다가 배기량도 낮은데 거기다 박스 달고 뭐 짐 싣고 다니면은 답이 없어요. 일단 제 몸무게가 일단 뭐 스쿠터 무게랑 거의 비슷하기 때문에 스쿠터가 많이 힘들어합니다. 그래서 최고의 튜닝은 경량화죠. 그래서 사람의 몸 무게를 줄이는 게 오토바이 출력을 올리는 데는 제일 좋은 것 같습니다. 망가뜨리지 않고 뭐 과도하게 뭐 엔진을 이상하게 건드릴 필요는까지는 없죠. 깝깝합니다 지금. 깝깝해요. 이거 뭐 위례 터널도 아직 못 왔네. 원래 같았으면 벌써 지나갔어야 되는데 참 지금 시간이면은 벌써 기다리는 시간이었으면은 위례 터널 빠져나가서 세곡동 사거리를 지나갔을 시간인데 이거 뭐 신호를 두 번째 받고 신호 두 번째 신호를 그럼 세 번 받아서 나가야 되는 그런 상황이 돼버렸어요. 이게 지금 그전에는 이렇게 길이 밀리지 않았어요. 근데 저쪽에 터널이 하나 광주 쪽으로 하나 터널이 새로 뚫렸는데 그 터널이 뚫리면서 차 급격하게 늘었어요. 여기 그전에는 다른 쪽으로 돌아서 들어오고 막 그래가지고 이 길이 덜 밀렸었는데 거기다가 이제 위례 신도시 쪽까지 이제 차들이 늘어나니까 하여튼 광주 쪽 방향에서 오는 차들이 엄청나게 양이 많습니다. 이게 3분국도 그 라인이라서 어마어마하네 진짜.
아, 이게 매번 일찍 나오면 이러는 걸 알면서 또 그냥 나왔네. 아, 역시 인간은 망각의 동물이라고. 아, 아무 생각이 없어, 진짜. 아, 맨날 까먹어. 건망증이 왜 이렇게 심한 거야. 힘들다. 야, 뭘 내가 지켜줘, 씨. 이런 음악은 지금 듣고 싶지가 않다. 야, 이건 밤에 좀 저거 할 때 들어야지. 아, 이건 뭐야. 참. 아, 참, 그나저나, 올 여름에는 진짜 한여름 되기 전에 오일 쿨러 팬을 달아야 되는데, 아, 지금 벌써 2년째 지금 이거 사갖고 오고서 2년째 지금 안 달고서 지금 버티고 있네. 아, 달아야 돼. 이번에 검사 받기 전에 6월에서 7월 사이에 검사를 받으라고 통지가 왔더라고요. 공단에서. 그래서 6, 7월 되기 전에 5월달 이제 시작이니까 곧 5월달 초에 쿨러를 장착을 해야 되겠어요. 아, 그때 보니까 이게 밀리는 길에서는 여름에 와 진짜 간당간당 하더라고요, 진짜. 그래서 그 경찰용으로 나오는 버전들은 그 쿨러가 달려 있는데 그 시동 걸고 대기 시간들이 필요하니까. 근데 이 민간용은 쿨러가 없어요. 그걸 왜 뺐는지 모르겠는데, 아, 그래가지고 그거를 정품으로 구해가지고 넣으려고 하니까 뭐 어차피 뭐 지금 중고밖에 없고, 뭐 중고도 뭐 가격이 만만치 않더라고요. 이베이에서 볼 수 있는데 뭐 대부분이 부품이 다 영국 쪽에서 오다 보니까 아, 배송료도 비싸고 아찔합니다. 아주. 뭐 물론 미국 쪽에서 오는 것도 만만찮아요. 배송비는 뭐 거의 뭐 물건값 절반 정도는 배송비인 것 같더라고요. 그래서 그거는 포기하고, 그거와 아주 비슷하게 생긴 그 ATV에 장착되는 뭐 마운트도 매우 흡사하게 생겼길래 그걸로 구해놨어요. 그래서 이제 연장 브라켓하고 그렇게 준비를 다 해놨기 때문에 그냥 뭐 장착만 이렇게 대충 하면 될 것 같아요. 그리고 릴레이 하나 달아주고, 억스라인은 플러스 선은 진작에 미리 뽑아놨기 때문에 뭐 지금 이미 다른 거랑 다 연결이 돼 있긴 하죠. 지금 뭐 블랙박스니 그 다음에 뭐 배터리 체커 같은 거 그런 거 달려가 있어요 또. 그래서 그 라인에다가 릴레이 달아가지고 쓰면 될 것 같습니다. 그래서 정말 저는 근데 이거 타면서 잘했던 거는 좀 돈이 좀 많이 들어가긴 했지만 그 배터리를 인산철로 바꾼 거, 그건 잘한 것 같아요. 이것저것 전기장치를 쓰다 보니까 아무래도 배터리 소모가 좀 있는데, 그리고 겨울에는 와 진짜 답이 없더라고요. 이게 실내에다 세우는 게 아니고 타바 씌워서 그냥 노천에다 세우다 보니까 일반 배터리들은 벌써 출력이 그냥 뚝 떨어져 가지고 어우 힘들더라고요. 이게 장거리를 뛰면 또 모르겠는데 워낙에나 뭐 20km 남짓 거리 왔다 갔다 하는 거다 보니까 뭐 충전도 뭐 빵빵하게 되는 느낌도 아니고. 들어오나? 그냥 무지막지하게 끼어드는구만. 자, 1차선으로 가겠지? 1차선으로 가요. 야, 빵빵하면 뭐 할 거야? 교육 중인데. 아유, 진짜. 저거는 저쪽으로 빠지네? 요 차가, 쟤 웬일이야? 저거 2차선으로 들어갔네? 야, 교육 중인 차 저기, 세곡동 사거리 넘어서 유턴하는 거 아닌가? 저 차들 때문에 좀 밀려요, 아침에. 1차선이. 워낙에나 늦게 가서.
근데 교육 중이긴 한데 이 교육도 이 현실에 좀 맞게 어느 정도 좀 속도 좀 이렇게 해가지고 했으면 좋겠어. 어차피 브레이크 있잖아 따로 교관 브레이크. 어? 그런 건 좀 문제 있다 봐요. 어차피 그 안에서는 뭐 코스도 다 연습하고 하는데 일단 조작하는 거에 대해서는 어느 정도 숙지를 하고 나오는 건데 그런 건 조금 아쉽죠. 이따가 분명히 끼어들 건데 이게 음원들마다 이게 소리 음량이 틀려가지고 조금 아쉽네. 시험 중이야? 젊은 청년, 그래, 파이팅이다. 자, 그래도 오늘은 날씨도 좋고 따뜻하니까 또 카메라 배터리도 또 버텨주네. 야, 보통은 충전기를 라인을 꽂아가지고 쓰는데 배터리도 또 오래되고 그래서 언제 한번 뜯어가지고 다시 배터리를 바꿔야 되겠어요. RC 저거 뭐야, 글라이더나 이런 데 쓰는 배터리들 얇은 것들 그거 하나 쪼개 가지고 쓰면 될 것 같아요. 딱인데. 영락 없이 엄청나게 많은 자동차. 그 상황에서 그냥 빨리빨리 붙어줘야지 말이야. 응? 출발도 늦고. 참. 가자. 요 신호는 통과는 해야지. 그래도 아침 신호가 조금 길게 주긴 하는 것 같던데. 직진 신호를 차가 워낙 많이 가니까. 가자. 와. 가자. 진짜 저 강남 쪽으로 빠지는 도로는 터널을 뭘 하나 더 뚫든가 해야 될 것 같아요. 여기 뭐 구룡터널 쪽으로 그냥 완전 다 몰리는데 대박이에요. 물론 구룡터널도 구룡터널인데 저기도 문제죠. 저기 뭐야, 현대자동차 사거리 쪽도 거기는 뭐 진짜 뭐 고가도로를 하나 해가지고 저쪽으로 과천 쪽으로 빠지는 걸 하나 또 해주든가. 진짜 그래야 길이 안 밀릴 것 같아요. 안 그래도 강남순환 생기면서 그쪽으로 가는 차들이 많아져가지고 길이 엄청나게 밀리는데 장난 아닙니다 진짜. 이제 어린이병원 언덕에서는 어떤 느낌일까?
아이씨, 아, 그놈의 핸드폰은 좀, 씨. 어? 응? 지금 급할 거 없잖아. 이른 아침부터, 씨. 어? 우! 야, 씨, 답이 없다. 와, 이건 뭐야? 답이 없어. 아이씨. 답이 없어. 답이 없다. 와, 들어갔다. 들어가자. 나가자. 야, 이거 무조건 바깥쪽으로 나가야 돼. 무조건 나가야 돼. 야, 이건 답이 없네. 야, 저기서부터 밀리는 건가? 그러면 가야지, 또. 조심해서 나온 합류하는 차들과 여기서 자동차들끼리 사고가 많아요. 보니까 거의 하루에 한 번 한 번? 하루에 한 번 꼴? 그 정도는 나는 것 같아, 진짜. 자, 가고. 여기서부터는 그냥 무조건 갓길입니다. 아, 답이 없어요. 무조건 갓길입니다. 무조건 갓길. 오케이. 땡큐. 아우, 그렇게 또 넓혀주면은, 아우, 너무 감사해. 이렇게 막는 분들도 간혹 있는데, 맨, 애매하지만, 갈 수 있어. 그래도, BMW 부담스럽다. 제 움직이기 시작했어요. 오케이, 좋아. 자, 저기 불 걸렸네. 오케이. 자, 나도 사야지 그럼. 이 앞에 나가서. 오케이. 야, 씨. 넘겨. 잠깐만. 진짜, 씨. 그래. 야. 오. 자, 여기까지만 키자. 자, 이제 이 구간서부터는 그냥 또 천천히 따라갑시다. 터널이 이 시간에는 더 많이 밀릴 텐데, 자, 이제 여기서 아래를 좀 보고 고민을 좀 해보자고요. 끼어들어. 난 10% 갈 거니까.
껴들어 보고. 오케이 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 오케이. 터널로 가도 괜찮을 것 같긴 한데, 터널로 가도 터널이 빠지네. 오케이. 오케이 오케이. 자, 여기는 뭐 어차피 걸리는 게니까 살짝만 벌려주면, 살짝만 벌려줘. 오케이 오케이. 살짝만 벌려주면 갈게. 살짝만 벌려주면 가니까. 자, 다음 신호. 다음 신호. 둘. 아, 저쪽으로 가자. 아씨, 이번에는 이쪽으로 가야 되겠다. 어차피 내려가면은 또 있을 거니까 이번에는 이쪽 국악고등학교 사거리 방향으로 이쪽으로 가야 되겠다. 은근 밀려 있네. 저쪽으로 어떻게 가는 길이 있으면 좋은데, 건물에 다 막혀 있단 말이지, 골목길들이. 천상 신호가 떨어져야 되겠네. Under construction. Mirror head. 오케이. 큰빛 종합건설. 야씨. 뭔 한문까지 넣어주는 거야? 하기야 뭐 한문 넣으면은 일본 사람들도 또 보긴 하겠네. 중국 사람들만 보는 게 아니고. 깜빡이. 뭐야, 씨발. 뭐야. 가방이 떨어져. 씨발. 가방이 빠지네. 가방이 빠지네. 씨발. 가방이 빠지네. 가방이 빠져. 골 때리네. 가방이 떨어져. 씨. 골 때린다. 와, 씨. 황당. 와. 이게 안 꽂혔어?
이게 빠진다고? 여태까지 없었는데? 야, 이게 빠지네. 이게 빠지네. 와, 씨. 야, 씨, 박스가 빠지네. 별일이 다 생기네. 아, 나 아까 잘 안 꼈나? 근데, 씨, 빠질라면 아까 빠질 일이 더 많았는데. 참. 민망해라. 민망해, 진짜. 이게 웬일이야. 땀나네. 이게 무슨 망신이야. 점검 불량, 점검. 맨. 점검 불량. 진짜. 근데 잘 붙어 있다가 또 거기서 떨어지냐. 웃기네. 이거 안 그래도 RT 거 저 BMW 탑박스가 뭐 빠지네 어쩌네 뭐 그런 얘기가 있긴 있었어 옛날부터. 예. 그리고 ST 탈 때랑 좀 다른 게 탑박스 고정되는 부분이 많이 흔들려 생각보다. ST는 뭔가 이렇게 꽉 잡아주는 느낌이 있었는데 그래서 그런지 몰라도 하여튼 뭐 충격받을 게 없었는데 갑자기 뚝 떨어지냐. 깜짝 놀랐네. 그래도 뒤에 차들이 봐가지고 천만 다행이네. 뒤 차들 얼마나 놀랬을 거야. 10년 감수했네. 괜히 그래도 밀리는 길이었으니 망정이지. 내 뒤에 버스가 있었어가지고 거기 바로 버스 정류장이 있기 때문에 그나마 버스가 쓰는 바람에 승용차들이 인지를 했던 것 같아요. 트럭 아저씨는 블리츠를 좋아하시나 보다. 10번대 대장 시트지를 붙여놓으셨네. 캐릭터를. 최고 무력의 그 10번대 대장. 캠파치였나? 하도 오랜만에 그러니까 캠파치 맞나보다. 캠파치. 진짜 블리치 저것도 되게 독특한 애니메이션이 진짜. 그 현계와 연계를 아우르는 그 판타지. 근데 점점 저것도 보다 보니까 산으로 가더라고요. 그냥 일기에서 딱 끝났어야 돼 저것도. 그래도 사이드 저거 뭐야 뒤에 백이 완전히 백덤블링 하면서 떨어져 가지고 그 붙어있는 등받이나 이런 거에는 상처가 없어요. 그리고 위에다가 그 캐리어를 해놨기 때문에 이쪽으로 가야 돼. 다행히 그 캐리어만 조금 상처가 좀 생기고, 근데 뭐 도장이 잘 돼 있던 녀석이라 그런가 뭐 큰 상처는 없는 것 같아요. 약간 스크래치만. 그거는 뭐 또 도장으로 커버하면 되니까 좀 밀고. 정말 10년 감수했습니다. 아까 뭐가 갑자기 오는데 뭐가 땅 하고 소리가 나가지고 이게 뭔 소리야 하고 했더니 혹시 몰라서 뒤를 돌아봤는데 아니다 달라. 사이드백 진짜 여태까지 타면서 떨어지는 건 정말 진짜 웃긴다. 자, 여러분들도 항상 주행 전에 이런 탈부착 하는 일이 있으면 꼭 주의를 하세요. 이거 생돈 나갈 뻔했습니다. 또 깨졌으면 진짜 뭐 그런 것 때문에 깨지진 않지만 재질상
아, 이 시간에 나오는 거는 어떻게 보면 이 시간대에 나와서 이렇게 된 게 정말 다행인 것 같아. 아이고, 깐난댕이네. 아이고, 깐난댕이. 깐난댕이, 안녕. 안녕. 깐난댕이. 또 내 오토바이 자리에 또 차가 딸랑 돼 있네. 또 저쪽 밑에다 대야 되잖아, 그럼. 잠깐만, 그럼 돌려대야지. 잠깐. 또 오른쪽으로 유턴을 좀 해줘야 되겠구만. 여기서 지금 공사 중이라. 여기서 요게 딱 맞춰가지고 딱 대야지. 오케이. 내리고. 잘 도착했습니다. 여러분, 오늘도 파이팅 하시고, 자, 다가오는 5월 또 기대해 보겠습니다. 감사합니다.